오늘은 다시 기온이 오르겠습니다. 어제 서울 낮 최고 기온이 19도에 머물면서 종일 서늘했는데요. 오늘은 서울 낮 기온 27도로 어제보다 7도가량 높겠습니다. 수도권은 아침 일찍 비가 그쳤지만 오늘 오후까지 강원 영동과 영남에는 비가 조금 더 내리겠고요. 영남 해안권으로는 밤까지 이어질 수 있겠습니다. 오늘 전국 하늘 대체로 흐리겠고 오후 한때 서울과 경기 북부, 강원 북부에 약한 소나기가 지나겠습니다. 낮 최고 기온은 서울 27도, 대전 26도, 부산도 26도 예상됩니다. 내일은 서울 낮 기온이 30도로 덥겠고요. 태풍이 밀어내는 고온 다습한 공기로 내일 밤 제주를 시작으로 모레에는 전남과 경남으로도 비가 확대되겠습니다. 날씨였습니다. 기상캐스터 배혜지 기상캐스터 배혜지